악당을 물리치느라고 밥도 못 먹고 야, 그 악당은 어디로 갔습니까? 혹성으로 보냈어. 옥상? 혹성. 어떻게 물리쳤어? 아, 이거 너무 유치하다. 그만하자. 그러니까 야, 1점만 하라 그랬지 내가 항상. 해도 이거 내가 생각해도 아 이거 너무 병맛인가? 병맛이야. 마사지는 똑바로 하자. 아, 오케이. 아 댓글 그거 달릴 것 같아. 뭐? 하다 이제 별짓을 다 하고. 오, 팔이 어제 뭐 했나 보네. 이제 했지. 아니야 했지. 안녕하세요. 아 도복이 잘 어울리네요. 아, 정말요? 도복 잘 어울려. 아까 안 어울린다며요. 그 오늘 이제 마사지 컨셉은 네. 마루치 아라치 알아요? 네? 그 옛날 만화에 아. 태권 소녀 응. 소년 마루치 아라치라고 있어요. 마루치 아라치. 그래서 아라치. 악당이랑 싸우다가 네. 이제 피곤한 거야. 내가 시작. 피곤해. 수고했어. 악당 2명 물리쳤어. 아, 정말? 누워. 어깨 마사지. 나도 도복을 입었어야 되는데 그래야 제대로인데. 그치? 그러니까, 그치. 다음에는 저도 도복을 입고 올게요. 네. 근데 왜 이렇게 건성건성하는 거 같지? 아니야, 알았지. 마루치가 오빠 아니야? 아, 맞아. 마루치. 알았지. 똑바로 안 해? 아 이거 너무 병맛인가? 병맛이야. 마사지는 똑바로 하자. 아, 오케이. 거길 누르면은 그렇게 시원하다. 이 머리 쪽으로. 그치? 관자놀이까지. 응. 이제 마사지를 해줬으니까 응. 이제 악당을 3명 물리칠게. 그만할까? 그 악당 3명 물리치고 오면 난 또 마사지를 해줘야 돼? 그치. 알겠다. 오빠. 코리아 전통 무예와 코리아 마사지가 이제 하나가 되는 거지. 괜찮은데? 그치? 응. 댓글 그거 달릴 것 같아. 뭐? 하다 이제 별짓을 다 하고. 나도 그 생각했음. 그래도 뭐라도 해봐야지. 그럼. 쭉. 야 기합 소리가 쭈쭈가 뭐냐? 쭉. 야! 이렇게 그치. 해야 되나? 그치. 야! 몸이 피곤하긴 피곤했나 봐. 이렇게 건성건성하는데 엄청 시원해. 나 건성 아니라고. 기합? 오, 팔이 어제 뭐 했나 보네. 어제 했지. 아니야 했지. 아니야. 째까는 게 뭘 한다고 그래요? 너무 웃기다. 오빠 무슨 생각하는 거야? 아니 운동했다고. 팔굽혀펴기. 그래. 그거 한 거지? 오늘 도복을 입은 이유를 얘기를 해야 되겠다. 그치? 뜬금없이 도복 입고 하니까. 그치. 오늘은 태권도 영상을 찍기 위해서 도복을 입은 김에 마사지도 한번 몸을 풀고 하기 위해서 지금 도복을 입었어요. 니도 카메라 보면서 뭔 말 좀 해봐. 뭔 말 하지? 어때요? 뭔가 도복 입고 하니까 싸우는 기분이야. 귀야? 이렇게 잡고 이렇게 늘어 진짜? 꺾고 막 이래야 될 것 같은? 도복 입고 하면은 난 약간 그거 생길 것 같아. 뭐? 경건한 마음이 생길 것 같아. 오빠 이게 높으니까 진짜 불편하구나. 그래, 압이 잘 안 들어가. 그치?
전쟁 났습니까? 아직 직전이라 야, 악당을 물리치느라고 밥도 못 먹고. 야. 그 악당은 어디로 갔습니까? 저기 혹성으로 보냈어. 옥상? 혹성. 혹성으로 보냈다고? 어. 어떻게 물리쳤어? 아 이거 너무 유치하다. 그만하자. 그러니까 야, 1절만 하라 그랬지 내가 항상. 해도 이거 내가 생각해도 뭐든지 1절까지는 사람들이 이해해 주는데 알았어. 2절, 3절 가면 이제 그때부터 짜증나는 거야. 알았어. 거기 대충 하고 이제 끝내자. 왜? 내가 건성건성하는 거 같아? 응? 내가 건성건성하는 거 같아? 아니야, 시원해. 근데 이제 이거는 너무 길게 찍을 영상은 아닌 것 같아서. 아 진짜? 응. 알았지? 말았지 오빠 왜? 거기는 안 다쳤고 지금 이렇게 오른쪽 골반이 좀 힘드네. 아 진짜? 발차기를 잘못했는 거. 아. 이거 봐, 1절만 딱 하니까 얼마나 좋아, 그치? 깔끔하잖아. 오빠 그거는 그럼 내가 말을 아껴야 돼. 왜? 말하라고 해서 말을 하면 2절까지 한다고 뭐라고 하지. 알았어. 말을 아끼려고 1절만 하고 말을 안 하면 말하라고 뭐라고 하지. 뭐야, 무슨 도대체. 코스프레 아니야? 뭐야? 알았어. 뭐라 안 할게. 이제 끝내자. 끝내 오빠? 알았지, 고생했어. 이제 집으로 돌아가. 집으로? 응. 왜? 집에 가야지. 알았어. 잘 가. 뭐야? 아라치도 마사지 해줄게. 아 진짜? 응. 아라치는 어디 해줄까? 음. 뭘 생각해? 복부잖아.